알리고 워라린 특가 로봇 청소기, 지금이 득템 찬스. 드림이 올인원 로봇 청소기 Z10 프로를 사용해보니 정말 편리하더라고요. 먼지 비움, 흡입, 물걸레 기능이 모두 들어가 있어서 청소가 한 번에 끝나는 점이 큰 장점이에요. 배터리도 리튬 이온이라 오래가고 원격 제어 기능 덕분에 스마트하게 청소할 수 있답니다. 중량이 3에서 6kg로 가벼워서 이동도 간편하고 사이클론 필터 덕분에 먼지 제거도 효과적이에요. 1년 AS 보장도 마음을 편하게 해주네요. 살림에 정말 유용한 아이템입니다. 드림이 LC 프라임 물걸레 로봇 청소기를 사용해보니 정말 만족스러웠습니다. 4000파스칼의 강력한 흡입력 덕분에 먼지 하나 놓치지 않고 깔끔하게 청소해주더라고요. 특히 회전형 압력 물걸레 기능이 있어서 바닥에 얼룩이 남지 않게 잘 닦여서 기분이 좋았습니다. 리다 내비게이션 시스템으로 집안 구조를 똑똑하게 인식해 코스를 잘 짜주니 시간도 절약되고요. 자동 세척과 자동 건조 기능은 정말 편리해서 청소 후 관리가 한결 수월해졌어요. 한국에서 공식 AS가 가능하다는 점도 안심이 되더라고요. 살림하는 입장에서 정말 유용한 제품입니다. 샤오미 로이드미 이브 맥스 물걸레 올인원 로봇 청소기를 사용해보니 정말 만족스러웠습니다. 이 제품은 로봇 청소기 하나로 바닥 청소는 물론 물걸레질까지 가능해 집안일의 효율을 높여줍니다. 국내에서 발송되고 2년의 무상 AS가 제공되어 안심하고 사용할 수 있어요. 브랜드 로이드미 코리아의 품질도 믿을 수 있고 용산구에 위치한 LD 네트워크스에서 관리하니 사후 서비스도 걱정 없답니다. 아기자기한 디자인과 뛰어난 성능 덕분에 청소할 맛이 나네요. 요즘은 이 로봇 청소기가 없으면 살림이 힘들 것 같아요.